আজকে আমি উপস্থিত অইছি supernova grammar English medium স্কুলো। তো আমার কিনারো উপস্থিত আছইন সুপারনোভার কর্ণধার। প্রথমে বরাক কণ্ঠ পরিবারর পক্ষ থাকি এবং এতদ অঞ্চলর পরিবারর সবর পক্ষ থাকিয়া আমি আপনারে ধন্যবাদ জানাইয়ার, অতার লাগি ধন্যবাদ জানাইয়ার, এইরকম একটা স্কুল আমরার এলাকাত উপহার দেওয়ার লাগিয়া। তো আপনার হঠাৎ চিন্তা আইলো কিলা যে এই মানে এত পিছে পড়া এলাকাত এইরকম একটা স্কুল করার? তো আমি দীর্ঘদিন মানে টাটা কনসালটেন্সির চাকরি দিল্লিত অলমোস্ট 15 বছর থাকি করাত আছলাম। Tata Consultancy NIIT as a learning solutions consultant। আর খুব মানে আমার বাবা এখান থাকি খুব স্ট্রাগল করি গেছইন, থার্ড ডিভিশনে পাস করিয়া করিমগঞ্জ কলেজ থাকি গিয়া তাইন নাগাল্যান্ডও গিয়া এজ এ খুব স্ট্রাগল করিয়া গিয়া একটা অফিসার লেভেলে তাইন নাগাল্যান্ডও গিয়া তাইন এস্টাবলিশ অইছইন আর কি। আর আমরারে খুব ভালো পড়াশোনা দিছইন। তো মানে আমার মধ্যে জাস্ট যখন লং টার্ম যখন লাইফে গোল চিন্তা করলাম, তখন ভাবলাম যে এতটুকু পড়াশোনা করলাম বাইরে, master degree JNU থাকিয়া, তারপরে আরও চাকরি চুকরি করিয়া আমার সমাজরে কিতা কানেক্ট করিয়ার আর কিতা জিনিস আর কি, আর সমাজরে কিতা দেওয়া যায়। তখন গিয়া একটা নিজের রুটসের লগে, নিজের জড়র লগে একটা কানেকশন, একটা যখন এটা কোয়েশ্চেনিং আয় যে করা কিতা যায়, তখন দেখলাম যে best of the ability আমার বাবার একটা জাগা আছে এখানে, আর এটা এমনি খালি পড়ি রইছে। তখন ভাবলাম যে একটা কিছু একটা করি। আর one thing that struck me was যে বরাক ভ্যালিতে ছোটো বাচ্চারার লাগিয়া ফাউন্ডেশনাল এডুকেশনটা বিলকুল অলমোস্ট নাই কইলেও কওয়া যায় আর কি। আর একটা গাছরে যখন মানে গাছ যদি জড় মজবুত হয় না, তাইলে গিয়া দেখবা তার গাছটা তার মজবুত হইতো না, গাছটা বড় হইতো না। আর 2 নম্বর হইছে, আমরার বরাক ভ্যালির এদিকে দেখবা বাচ্চারা 10, 12 পাস করিয়া নর্মালি এডিআরইর পরীক্ষা দেয়, একটা অফিসার লেভেলে যাইতেও পারে না, কিবা তার পার্সোনালিটি ডেভেলপ করতে পারে না। কিতার লাগি? ওই যে ছোটো ফাউন্ডেশনাল যেগুলা আছে, এইগুলা এক্সপোজার পায় না। আর আল্লায় মানে আমরারে তো best of the education দিছইন। নাগাল্যান্ড পড়ছি, এই সৈনিক স্কুলও pass out, master degree JNU থেকে করছি। তো আর চাকরিও বড় বড় ইনস্টিটিউশনসও করছি। তখন গিয়া লাগলো যে আমি যেগুলা পাইছি ওগুলা কেন আমি আমার নিজের মানে জাগার মানুষরে কেন অল্প যদি দিতে পারি আর কি, ওটা প্রতিষ্ঠা মানে ওটা নিয়া আর কি জাস্ট স্কুলটা স্টার্ট করছি। আপনে এটা করার আগে ভাবছিলেন যে এতটুকু সাড়া পাইবা? আজকের দিনে আপনে যতটুকু সাড়া পাইছেন? না, আমি তো কোনো সময় ভাবি নাই যে মানে লোকালিটির মানুষে খুব সাপোর্ট করছেন আমারে আসার পরে। আমি 12টা বাচ্চা দিয়ে শুরু করছি। না, আমি দেখছি, নিজে দেখছি। 2024 ওই জায়গাটা কিছু আছিল না আর কি। আর অলমোস্ট স্ক্র্যাচ থেকে স্টার্ট করছি দুইজন টিচার নিয়া। 2024 আমি ফার্স্ট স্টার্ট করছি জাস্ট 12 স্টুডেন্টস। আর এক বছরের ভিতরে গিয়া স্ট্রেংথটা মানে আমরা যে আমরা কাজ করছি, কাজের মধ্যে গিয়া মানুষেও খুব বেশি সাপোর্ট দিচ্ছে। Almost we are now 100 students in one year. We have reached 100 students. R nursery থেকে এলকেজি শুরু করছিলাম। তো এই বছর আমি আমার স্কুলের কম্পাউন্ডটাও মানে এক্সপানশন করছি আর up to class 5 করার ইচ্ছা আর কি। আর এই বছর আমরা ক্লাস 2 অবধি আমরা সেশন স্টার্ট হইব, একাডেমিক সেশন। আর একটা ধন্যবাদ আপনারে দিয়ার আমি কেনে জানইন নি, যে সময়টা ছেলেরা খেলাধুলার মধ্যে কাটাইতো, মানে একদম মানে অযথা সময়টা নষ্ট হইতো সেই ছোটো বাচ্চারার, ওই সময়টারে আপনে আনিয়া কাজো লাগাইছইন। কোন কাজো লাগাইছইন? শিক্ষার ক্ষেত্রে লাগাইছইন। ওই সময়টা বেকার তার বাড়িত নষ্ট হইতো আছিল, মার কুলো নষ্ট হইতো আছিল, মার লগে কান্না হাসির মধ্যে মানে সময়টা তার যাইতো আছিল। আপনে ওই সময়টা যেন শিক্ষার ক্ষেত্রে লাগাইছইন। এত ছোটো ছোটো বাচ্চারার আমরার এলাকাত মানে প্রথম আমি দেখছি যে এত ছোটো ছোটো বাচ্চারা শিক্ষা প্রতিষ্ঠান গিয়া শিক্ষা গ্রহণ করে। তো এটা আপনার দ্বারা মানে সম্ভব হইছে, যার কারণে আপনারে আমি ধন্যবাদ জানাইয়ার। আর আপনাইন্তরে কইয়ার, আপনারা যারা আমরার ভিডিও দেখতরা, আপনাইন্তরে কইয়ার, আপনারা ভিডিওটা পুরাপুরি দেখবা। পুরা ভিডিও দেখার পরে আমি এটা 100% শিওর আপনার মনের মাঝে উৎসাহ জাগিব যে আপনার একটা ছেলে বা আপনার একটা মেয়ে বা ভাতিজা হোক, যে হোক, আপনে চাইবা এখন আনিয়া ভর্তি করতা। Almighty God. Almighty God. Thank you. Thank you. For one. For one. Allah. Allah. Help us learn. Help us learn. Help us play. Help us play. Guide us. Guide us. Safely. Safely. To our day. To our day. Let us say. Let us say. And be kind. And be kind. New friends. New friends. Enjoy. Enjoy. To fight. To fight. Teach us. Teach us. To be. To be. Caring too. Caring too. Supernova grammar English medium স্কুলর ফাউন্ডার হিসাবে আমি খুব আনন্দিত যে আমি 2024-এ এই স্কুলটা স্টার্ট করছিলাম জাস্ট 12 স্টুডেন্টস নিয়া। আর নেক্সট ইয়ার 2026 আমরা থার্ড ইয়ারর সেশন স্টার্ট করবো। আর আমি খুব আনন্দিত যে স্পেশালি এন্টায়ার বরাক ভ্যালি এরিয়াতে Children education নিয়া এত কাজ অয় না, specially kindergarten stage, আর তারপরে কি up from kindergarten to till class 5, the foundational English education যেটা, ওটা নিয়া কাজ কিছু নাই বলে কওয়া যায় করিমগঞ্জ এরিয়াতে। সো এটা আমার initiative, Supernova Grammar English Medium School, যে English curriculum R English medium of instruction, একটা মিডিয়াম নিয়া আমি এই স্কুলটা স্টার্ট করছি। আর তারপরে যে এই রেসপন্সটা বা এরিয়াতে খুব ভালো। From 12 students we have reached, you know, আমি খুশি যে, অত্যন্ত খুশি যে সেকেন্ড ইয়ার অবধি we have reached 100 students. And as we move on to the next year, 2026, আমরা যখন 2026 এর new admissions, I am happy to introduce my staff, three of my staff who have done a tremendous job. খুব ভালো তারা একটা এফোর্ট নিয়া এখানে স্কুলটারে শেপ আপ করার তারার যেটা কন্ট্রিবিউশন, এটা কিন্তু মানে সরাহনীয়। And I want to now introduce them in front of the audience, and they can introduce themselves one by one. So myself, Enisha Shilla, a teacher at Supernova Grammar English Medium School. I am a teacher specialized in kindergarten education based on Montessori approach. So I do believe that each and every child has a unique rhythm in learning, and my role is to gently guide them. And at Supernova, we don't just teach children what to learn, but how to think. We also guide them how to become a good citizen in the future. Thank you.